హాయ్ టు ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు స్వీట్ ఏఎస్ఎస్ వ్లాగ్. ఈరోజు తయారు చేసుకునే రెసిపీ వచ్చేసండి రాగి పోహా స్వీట్ అండి. రాగి అటుకులతోటి స్వీట్ చేయబోతున్నాను. ఇందులో వచ్చేసి పుష్కలమైన కాల్షియం ఉంటుంది, అమైనో యాసిడ్స్ ఉంటాయి, వైటమిన్ డి ఉంటుంది, అదేవిధంగా న్యాచురల్ అమౌంట్ ఆఫ్ ఐరన్ ఉంటుందండి. చాలా బెనిఫిట్స్ ఉన్న ఈ రాగి అటుకులతోటి స్వీట్ ఎలా తయారు చేయాలో చూపిస్తాను. సింపుల్గా చూసేయండి. జస్ట్ 10 నిమిషాల్లోనే రెడీ అయిపోతుందండి. స్టవ్ వెలిగించేసి ఒక ప్యాన్ పెట్టేసుకొని ఇందులో 1 టేబుల్ స్పూన్ వచ్చేసి నెయ్యి యాడ్ చేసుకోవాలి. ఇది కొంచెం కరిగిన తర్వాత ఇందులో వచ్చేసి కొన్ని డ్రై ఫ్రూట్స్ అండి, జీడిపప్పులు, అదేవిధంగా కొన్ని కిస్మిస్లు అండి. వీటిని కొంచెము ఫ్రై చేసుకోవాలి. నేను కొన్ని జీడిపప్పు పలుకులు, కొన్ని కిస్మిస్ తీసుకున్నాను. ఇవి మంచిగా గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఓకే, ఇవి ఫ్రై అయిపోయిన తర్వాత నేను వచ్చేసి 1 కప్పు వచ్చేసి రాగి అటుకులు తీసుకుంటున్నానండి. ఇది ఎంత మంచిదంటే హెల్త్కి అసలు చాలా మంచిదండి. దీన్ని ఒక 2 నిమిషాలు ఫ్రై చేయాలండి. ఈ రాగి ఆర్ ఫింగర్ మిల్లెట్ ఈజ్ హైలీ న్యూట్రియస్ హోల్ గ్రెయిన్ అండ్ ఇట్ ఈస్ కంప్లీట్లీ గ్లూటెన్ ఫ్రీ. ఇట్ ఈస్ రిచ్ ఇన్ ఫైబర్, హెల్ప్స్ టు కీప్ యూ ఫీల్ ఫుల్లర్ ఫర్ ఏ లాంగర్ టైమ్. దస్ ఇట్ హెల్ప్స్ ఇన్ వెయిట్ లాస్ అండ్ వెయిట్ మేనేజ్మెంట్ అండి. మనం బరువు తగ్గడానికి, బరువు కంట్రోల్లో ఉండడానికి ఇది చాలా రకాలుగా హెల్ప్ అవుతుందండి. ఇందులో న్యాచురల్గానే డి విటమిన్ ఉంటుందండి. దీన్ని తప్పకుండా చేయండి. ఇది మంచిదండి. బ్రేక్ఫాస్ట్ రెసిపీలో కానీ లేకపోతే మనకు స్నాక్స్ రెసిపీకి చాలా బాగుంటుందండి. 2 నిమిషాలు ఫ్రై అయిన తర్వాత దాన్ని పక్కన పెట్టేసుకొని ఇప్పుడు ఏం చేస్తున్నా అంటే 1 కప్పు రాగి అటుకులు తీసుకున్నాను కాబట్టి నేను 1/2 కప్ వచ్చేసి బెల్లం తీసుకుంటున్నాను. దీన్ని కరిగించుకోవాలండి. పాకం రావాల్సిన అవసరం లేదు. ఒక గిన్నె పెట్టుకుని ఇందులో నేను తురిమిన బెల్లం వేసుకుంటున్నాను 1/2 కప్పు. దీంట్లో కొంచెమే వాటర్ పోయాలండి. ఒక 4-5 టేబుల్ స్పూన్, కొంచెం మరీ ఎక్కువ పోయాల్సిన అవసరం లేదు. జస్ట్ బెల్లం కరిగేంతనే పోయాలి. ఇది కొంచెం మెల్ట్ అయిన తర్వాత దీన్ని వచ్చేసండి మనము ఫిల్టర్ చేసుకోవాలి. అంటే ఏమైనా మట్టి గిట్ల ఉంటుంది కదా, రాళ్ళు గిట్ల, అలా అనేసి దీన్ని కొంచెం కరిగిన తర్వాత మనము ఫిల్టర్ చేసుకోవాలి. ఓకే, ఇలా ఫిల్టర్ అయిపోయిన తర్వాత మనం ఇప్పుడు ఏం చేద్దామంటే ఈ గిన్నెను కడిగేసి మళ్ళీ ఈ గిన్నెలోనే దీన్ని పోసుకొని 1 నిమిషం పాటు అండి దీన్ని ఉడికించాలి. మరి పాకం రావాల్సిన అవసరం లేదు. జస్ట్ 1 మినిట్ ఉడికితే సరిపోతుంది. ఇప్పుడు ఇందులో వచ్చేసి 2 టేబుల్ స్పూన్ల కొబ్బరి పొడిని వేస్తున్నానండి. ఎండు కొబ్బరి పొడి. ఒకవేళ ఫ్రెష్గా మీ దగ్గర కొబ్బరి ఉన్నా కూడా ఫ్రెష్ కొబ్బరిని కూడా వేసుకోవచ్చండి. ఎవరి ఇంట్రెస్ట్ని బట్టి వాళ్ళు వేసుకోవచ్చు. ఓకే, ఇది కొంచెం కలిసిన తర్వాత ఇందులో వచ్చేసి 1/2 టేబుల్ స్పూన్ వచ్చేసి ఇలాచీ పౌడర్ యాడ్ చేస్తున్నాను. దీన్ని మంచిగా మిక్స్ చేసుకోవాలి. పుష్కలమైన బెనిఫిట్స్ ఉన్న ఈ స్వీట్ని తప్పకుండా చేసి చూడండి, చాలా బాగుంటుంది. ఇప్పుడు ఏం చేయాలంటే అది కొంచెం మంచిగా మిక్స్ అయిపోయిన తర్వాత మనం ఆల్రెడీ ఫ్రై చేసుకున్న రాగి అటుకులు ఉన్నాయి కదా, ఇందులో వచ్చేసి ఈ మిక్చర్ని అండి, జాంగ్రీ మిక్చర్ని మొత్తం అందులో వేసి కలిపేసుకోవాలి. సింపుల్ అండి. ఇది మంచిగా కలిసిపోయిన తర్వాత మనము స్టవ్ కట్టేయడమేనండి. చాలా సింపుల్గా 10 నిమిషాల్లో అయిపోతుంది ఈ స్వీట్ రెసిపీ. పిల్లల నుంచి పెద్దల వరకు అందరు తీసుకోవచ్చండి. ఇది చాలా హెల్త్ బెనిఫిట్స్ ఉన్న రెసిపీ అండి. తప్పకుండా ట్రై చేయండి. అందరు వీడియో చూస్తున్నారు బట్ లైక్ చేయట్లేదండి. లైక్ ఇవ్వడం వల్ల మరింత మందికి వెళ్తుందండి ఈ వీడియో. ఓకే, అయిపోయిందండి. నేను గ్యాస్ కట్టేసి ఇప్పుడు ఒక బౌల్లోకి సర్వ్ చేసుకుంటున్నాను. ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, నా ఛానల్కి సపోర్ట్ చేయండి. నచ్చితే మాత్రం తప్పకుండా లైక్ ఇవ్వండి. సింపుల్గా చేసేయండి. 10 నిమిషాలు. పిల్లలు అయితే చాలా ఇష్టపడి తింటారు, పెద్దవాళ్ళు కూడా చాలా ఇష్టపడతారండి. థ్యాంక్ యూ ఫర్ వాచింగ్.